지금 7시야? 아. 와. 썰레. 비켜. 야 임마. Oh my god. 여기는 잘 보인다. Oh my god. 너무 예쁘다. 에이, 팔로 왜 차기네. 날짜마자 딱 시작하네. 이제 봐라. 소리도 크네. 오오오. 오. 오, 저거 봐. 한 마리 5만이더라. 돈 많이 들였네. 오. 우와. 엄마 쟤좀 때리고 와? 좋아서 그래. 오. 우와. 오. 뭔가 되게 아티스틱한데? 예쁘다. 이게 제일 예쁘네. 우와. 울지가 않네. 스마일이. 뭐야? 아 스마일이다. 우와.
비행기가 지나가. 비행기에서 깜짝 놀랐게. 저기서 보이나? 소리가 들리겠지 나. 비행기는 뭐 공짜 보너스 서비스야? 오. 되게 길게 한다. 엄청 길다. 저거 스케쳐스에서 보는 애나 봐. 그래? 스케쳐스라고 돼 있어. 다니는 건 아니고 좀 협찬이 좀 있어. 그 시티에서 뭐만 하는 스케줄이야. 아 그래? 여기 기업이 없잖아. 본사가 여기 아니야? 맞아. 그래? 맨하탄 비치야? 우리 집 바로 옆에 있잖아. 그 맨날 운전하다 지나가면 스케쳐 써있는 사무실 있잖아. 우와. 하트다. 하트. 아. 우와. 드론 쇼 해주지. 인정. 이게 또 한강에서 좋. 드론 쇼 하는 그래도 이것도 좋다. 그럼 나도. 그건 로스앤젤레스 시티에서 해야지. 우와. 아 예쁘다. 와우. 아까 그림이 좀 심상치는 않더니만. 이게 제일 우와. 우리 옛날에 그 엘세군도랑 리돈도에 갔던 거보다 많이 진화됐다 그지? 훨씬 나 재밌었다. 훨씬 예쁘네. 우와. 우와. 하트. 오. 되게 예쁘네. 어우 저거 봐. 너무 예쁘다. 여기 제일 예뻐. 예뻐. 여기까지 나. 오. 저 알고 보니까 스케치스 로고 아니야? 이쪽으로 가서 잘 안 보여. 우와. 우와. 비행기보다 더 높게 떴어. 무섭겠다. 왜 이렇게 길어? 한번 중단하고 또 해. 우와.
에일리언 같아. 아바타. 우와. 거의 집이 다 불이 다 켜졌네. 이렇게 켜져 있질 않네. 저 운전하는 저기 뭐지? 비행사들은 저걸 보고 있겠네. 어디나 애새끼들. Where we going, Shadow? Let's go now! Come on, we have to go over there. Thank you! I'm not done, thank you. 피날레 같은데. 그러니까. 우와. 너무 예쁘다. 에? 빨리 더 싸. 거기다 된거 같아. 오. 저건 뭐야? 너무 예쁘다. 오. 우와. 오 마이 갓. 언제 끝나는 거야? 우와. 이게 마지막인가 우리가 왜 산타 쏘는 거 맞으나? 싹 다 쏘는 거네. 우와. 나안 찍고 있었는데. 와우. 우와. 우와 이거 봐라. 오 마이 갓. 너무 멋있네. 마지막 파 이거.